আমরা আসলে বন্যা পরবর্তী অবস্থা এখান থেকে তুলে ধরবো। তবে বন্যার পানি আসার পরে মানুষ অনেকটা কষ্টে পড়েছেন, কারণ বন্যায় ক্ষতিগ্রস্ত মানুষের ক্ষতি পুষিয়ে ওঠা অনেক কষ্টকর হয়ে যাচ্ছে। কারণ বন্যার পানি যাওয়ার পর থেকেই কিন্তু ঘর বাড়ি অনেকের নষ্ট হয়ে গেছে। এখন কাজও না থাকার কারণে এখন রোয়া রোয়া, ধান কাটা, মাটি কাটা, এ ধরনের কাজ কাম না থাকার কারণে মানুষ এই যে ক্ষতিগ্রস্তটা বা এই কষ্ট থেকে বেরিয়ে আসতে অনেক কষ্ট হচ্ছে। তো আমরা আজকে এই প্রচুর গরম রয়েছে, গরমের মধ্যে গোবিন্দগঞ্জ বাজারের একটি ভিডিও উপস্থাপন করছি। ও ভাই সাহেব, এই কাপড়ের দোকান খারাপ মাননি? কিলা চলে? জাননি? হ্যাঁ। মানুষ কম কিতার লাগি? বুঝছি। মেঘ বাইনা খাইলিছে নি? হ্যাঁ? বন্যায় কিতা করছে? কেনে? বন্যা অওয়ায় তো লাভ অইছে, তুমরা মাছ মারছো। হ্যাঁ? ইগুন দেশি মাছ পাইছো যে সুন্দর। ইগুন দেশি নি? ফার্ম কত করি কেজি নি? যাই হোক, আমরা গোবিন্দগঞ্জ বাজারে আছি, তবে আজকে গরম খুবই বেশি, প্রচুর গরম রয়েছে। এই গরমের মধ্যে হাঁটা যাচ্ছে না, এরকম অবস্থা। আমরা আজকে এখানে কাপড়ের বাজার এবং মাছ বাজার, আমরা সেটি আপনাদের কাছে উপস্থাপন করছি। আশা করছি, কিতা অবস্থা? বিকের নি মাছ? ইনশাআল্লাহ বিকের, ভালা অইছে। মাছ নাই নি? ইতা দেশি মাছ নি ইতা? সব ফার্মর নি? না, খালি ও গাঙ্গরও কোনো। ও কালা গুনো ফার্মর নি? হয়। কি কি দাম? কালা এই অত দাম লয়, কিতা লাগি মাছ জিজ্ঞাসা করছে। কত দাম? ও 2000, ও 500, ও 500, ও 1500। ও 1500 নি? আর ওগুন 2000। আর দাম বাটার এই 300 টাকা। আর ওগুনের দাম? 500 টাকা। এটা তো 1 কেজি বলছেন, আধা কেজি। সিলেটের ম্যাগাজিন। ও, ইউটিউবও। আমার ফায়দা আছে, লাই তুলিয়া দেই। তোমার তো ফায়দা আছে, তুমি তো মাতলায়। আমি তো মাতলাম, তুললাইতে অসুবিধা। এই, হ্যাঁ। বাড়ি কোনানো? বাড়ি কোনানো? বাড়ি তো দেখানো আছে ওখানে। দেখানো আছে ওখানে। বাড়ি তো বেড়া দূর। যাই হোক, আমরা একদম একটি ছোট্ট ভিডিও আপনাদের কাছে উপস্থাপন করব। আশা করছি আপনাদের ভালো লাগবে। চলেন নি? কিতা অইছে? ইবাটা কিতা তোমার খাতিরর নি? চাচা কয় ভাই করে ভাতিজা। কিতা আরো? বেটা দি বড় আগলাই আনলো, তোমায় আনি তোমার লাগি। ও, কিতা করায়? আর কিতা করা, মাছ তুলে। চলেন নি, সাদিকুর রহমান ভাই, অসংখ্য ধন্যবাদ। রিদওয়ান ভাই, অসংখ্য ধন্যবাদ। সাথে থাকুকা। গোবিন্দগঞ্জ বাজারো আছি। না কিতা আরো? বাজারে আমরা দিলে না কইরা। বাজার করবার লাগি তো মাতরাম, বাজার তো অয় না। ভাইয়া, চউখে দেখইন না তো করতাম কিতা, কও চাই? হ্যাঁ? কিতা কররায় ইতা? ইতা কিতা লাটি মাছ নি না টেঙ্গা মাছ? লাটি মাছ। হ্যাঁ? হ্যাঁ। অয়, নিজর পেট আগে ভরতায়, কিতা কও? বাজারো মাত মাতে, কিতা বা তুমরার চলের নি? চটপটি গাড়ি ভাড়া রাখতা ভিতরে কেনে? হ্যাঁ? আজানি দোকানও বন্ধ নি বিকি? কেনে, বিক্রি অয় না কেনে? কই গেছইন মানুষ? আজানি। আর রেজওয়ান ভাই, অসংখ্য ধন্যবাদ। সাদিকুর রহমান, রংধনু কালার মাছ আছে নি? রংধনু কালার মাছ কোনটা রে ভাই? ইটা আমি চিনি না। কোনটা? ওরাই রংধনু, অনু রংধনু কালার। সেই কালার রংধনু। আর এগুলা কিতা? কাংলা কত করি? বাঘা? অত গোসা মাইনষে 1200 টেকা নিয়া খাইবো নি? মজা লাগবো, দাঁত আছে নি মাইনষর খাইতে? সুমন আহমেদ, কোন জায়গা? এটা কোন জায়গা? এটা হলো আপনার লোকাল মাছ। জাগা কোনখান ইখান? গোবিন্দনগর? গোবিন্দগঞ্জ। হ্যাঁ, বুঝছি, ইখান গোবিন্দগঞ্জ। তো যাই হোক, অনেক মাছের দোকান আছে, তাদের বাজার বারে নির্ধারিত সময়ে তারা বসে। জাতের মাছ আছে, সব জাতের মাছ পাওয়া যায়। কিতা রো? ভালা আছো তো? মাগুর দেশি না বিদেশি ইটা? আরো মনে ও তো লাল লাল মাগুর, দেশি মাগুর লাল লাগে নি? ইটা 20 মন অকো দেশি না নি? ইটা আরো, ইটা আরো মাছ। ফুক নু দেখি বেশি ফুক। বাঁচি দিবায় নি? আচ্ছা নি। বুঝছি। তো যাই হোক, আজকে গরম খুবই বেশি, প্রচুর গরম, রোদ অনেক বেশি। গরমের জন্য, চাচা, গরম নি আজকে বেশি? গরম আছে নি আজকে? আজকে ঠান্ডা লাগে? গরম লাগের নি? আচ্ছা, রে বসো না। না, ও তো হুনলাম ওখান গরম নি না ঠান্ডা? ঠান্ডাও লাগে নি? সাইফা, ইউকে। হ্যাঁ, অনেক গরম আছে দেশে। অনেক গরমের মধ্যে কিন্তু আমরা আজকের এই গোবিন্দগঞ্জ মাছ বাজার সহ বিভিন্ন এলাকা দেখানোর চেষ্টা করছি। আশা করছি আপনাদের ভালো লাগবে, সাথে থাকুন। হ্যাঁ? বাজার লাগছে না নি এবো? ও, কিতা খবর? গোয়াল ইতা দেশি নি না কিতা? না, ফার্মর? কত করি জুড়া? কত বস্তা অইছিল তাই এনে? আচ্ছা, তাজা না নরম? জিতা আছে না নি? ফালাইছে নি? আর গোবিন্দগঞ্জ মাছ বাজারে আসলে সব ধরনের মাছ পাওয়া যায়, আপনারা আসতে পারেন। এবং বিশাল মুরব্বি। বাজারর চেয়ারম্যানে দিলে রোদিত, তো অইলো নি? চেয়ারম্যানে দিলে রোদিত, ইখান অইলো নি? চেয়ারম্যান কইবার, ইখান মুখ দি কইরা, এমনে মন থাকি কইরা না। মন থাকি কইলে তো দিলা না সেমাত, বেটা দিছো রোদিত। হ্যাঁ। কিতা? হ্যাঁ? ভালো ভাই, তুলো, চেয়ারম্যানরে বরাইলিরা গরম দিয়া। আইজ ঠান্ডা বেশি না? আইজ গরম কেমন? কিলা? প্রচুর গরম আজকে। যাই হোক, আপনারা দেখেন, আজকে গরম খুবই বেশি। গরমের কারণে মানুষের মন নষ্ট হয়ে যাচ্ছে, এরকম অবস্থা। ভাই রে, ও ভাই সাহেব, ইটা দেশি না বিদেশি? ইগু কিতা জানি? কিতা কয় ইতারে? রিটার কয়? নাই, পাইছি না। রিটার তো দেশি মনে হয়, না নি? না, ফার্ম অই যায়। ফার্মর মানুষ। ফার্মর? ফার্মর মানুষও তো বিয়া শাদি করা লাগে। মানুষও পাওয়া যায় নি ফার্মর? আচ্ছা, এমনি। মোটামুটি ভালা অইছে, না নি? আজকে গরম প্রচুর। কিতা রো, মাছ চলের নি? হ্যাঁ? কে? কিতা বা, প্রতিবন্ধী নি? হ্যাঁ? কিতা অইছে? হ্যাঁ? হয়তো কাটা মারি গেছে, ও প্রতিবন্ধী। মাছ চলের নি, মাছ? গরমে নষ্ট অই যার নি? গরমে। আজ বেশি নি গরম? আজকে অনেক বেশি গরম, আপনারা দেখেন প্রচুর রোদ উঠেছে, তাপমাত্রা অনেক বেশি। খুবই, মানে এক মানুষের তিনগু দেখা যায় নি গরম লাগি। তিনগু বুলে দেখা যায় গরমের দিনো। আচ্ছা, ঠিক আছে, ইখান খারাপ না, ইখান ফালাই পারো না। কার? পাঙ্গাস বেচতে লাইসেন্স লাগে নি? লাইসেন্স আছে নি? লাইসেন্স ছাড়াও ফাঙ্গাস বেচরায় নি? আচ্ছা, আর অবশ্য না। চাচা, লইলছো নি বা মাছ? বাবা, ইলিশা কত করি? ইলিশা কত বা? কেজি নি না পিস? খার খার করো। খার খার করো মানে কিতা? কও চাই খার খার করো। এত ডিগুত তো আছে যে। শরিক অইয়া চুরি করিয়া। দুইজনে শরিক অইয়া চুরি করিয়া জন্মাইছইন। বুঝছো নি বা ঘটনা? ঘটনা বুঝছো নি? হ্যাঁ? কি ঘটনা? কি ঘটনা ঘটাইছে? হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ। যাই হোক, আমরা আপনাদেরকে গোবিন্দগঞ্জ বাজারের ছোট্ট একটি ভিডিও উপস্থাপন করছি। আমার ভাই বোনেরা যারা আছেন, রেদওয়ান ভাই, অসংখ্য ধন্যবাদ, এবং ইউকে সাইফা, thank you. সাথে থাকুন, উপভোগ করুন আমাদের আজকের সকল ভিডিও। গোবিন্দগঞ্জ বাজারে রয়েছে সব ধরনের মাছ, মাছের কোনো ধরনের কমতি নেই। ছোট, বড়, মোটা, ছোট, সব মাছ পাওয়া যায়। ছোট, বড়, মোটা, ছোট, হকলতা পাওয়া যায় না? হ্যাঁ? দাম নেই। ইছা কত করি কেজি? বেটা বিয়া অইতো কেনে, বেটা বেটি নি? বিয়া করে না কইতা, অইতো না, অয় না, না কও। আজকে গোবিন্দগঞ্জ বাজার বার, কিতা অবস্থা? ভালা আছো? বিরাট এই বাজার, বিশাল এই বাজার। এখে, কিতা বে? তারে চিনি? এ তো আমার পুরানা মানুষ। কিতা বে, নাম কিতা? হ্যাঁ? কিতা? না, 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 আব্বা দিয়ে কিতা করতে? মাছ ব্যবসা চলের নি? গরম বেশি নি আজকে? হ্যাঁ? 2 নম্বর মাল আছে নি? সে তো ইটা মামলা অইবো রে। অয়। ঠিক আছে নি? ওগু তুলা দে। ও দে, তুলা দে। তুলা দেবে। ওগুতা বেটা গোলাপ দে, সেই আবার দে। দেবে? এ, ওইগু বামাস নি, বামাস? অয়, এটা অজগর। ইয়া, এটা দেখলে ডর করে ভাই। হ্যাঁ? এটা অজগর সাপ না লাগে। ওমান কিতা আর হো, ওটা চিনি। এটা কত বেচতায়? বামাস? দাম কইলা রে ভাই, একটু সময় তারা, ওই যে দিলাম। ইয়া, এটা লাড়তে পারবায় নি? ও আচ্ছা, কত মোটা মাছ এটা? ওই তো দেখা যাও কিতা অবশ্য, আমরা কিতা দিয়ে? সরকারে দেন না, কাস্টমার আইব নে। ও কাস্টমার আয় কি তুই তো? ও আমরা দেখা যাও সরকার বাসে আর ও দাম কও, ওটা দাম কও। 5000 টেকা নি? ও বামাস বিকে নি, নিব নি কেউ? এই। এই নি। বেমার থাকলে খাইলে কমে। কমে। হ্যাঁ। দেখি। আরো জানা পড়বে। ইগু কত, 5000 নি? আর এটা কোন দেশি? বামাস কোন দেশি? এ কুকড়ো হয়ে যায়, রাইট? বেশি মনে হয় না, ভাই, আস্তে আস্তে, না, না। ইতার বিকে, ইতার খেয়ে পিস হইলে 1500 টাকা। বামাস কোন দেশি? হ্যাঁ। ওকে দাও। যাই হোক, অনেক বড় বাজার, গোবিন্দগঞ্জ বাজারে প্রচুর মাছ আছে, আপনারা দেখছেন। কিতার ও চাচা, মাছ চলের নি? তা গরমে নষ্ট অইব নি মাছ? আচ্ছা, তো গরম খুব বেশি না নি? কিতা বড় দেওয়া আছে নি? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের গোবিন্দগঞ্জ বাজার। গোবিন্দগঞ্জ বাজারের বিশাল অবস্থা, এদিকে ভিতরে অনেক বড় জায়গা রয়েছে। আমরা আজকে ছোট্ট করে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা সব সময় চেষ্টা করি আপনাদের কাছে এই সমস্ত ভিডিওগুলো বাস্তবমুখী করে তুলে দেওয়ার জন্য। সেই সুবাদে সেই চিন্তা ভাবনা থেকে আজকের এখানে একটি বিষয় হচ্ছে খুবই গরম। গরমের বিষয়টি আমরা আপনাদের কাছে উপস্থাপন করলাম। এই গরমের মধ্যে গোবিন্দগঞ্জ বাজার কেমন চলছে, এই বিষয়গুলো। আরেকটি বিষয় হচ্ছে গোবিন্দগঞ্জের বর্তমান অবস্থা এবং পরিস্থিতি, বাজারের অবস্থা এবং পরিস্থিতি, বন্যা পরবর্তী সময়ে বাজারে ব্যবসা কী পরিমাণ চলতেছে, সেই বিষয়গুলো আমরা আপনাদের কাছে তুলে নিয়ে আসলাম। দেশ বিদেশে যারা আছেন, অবশ্যই ভালো থাকবেন, নিরাপদে থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সরাসরি সকল ভিডিওগুলো উপভোগ করবেন। আজকের আকাশের দিকে তাকালে আপনারা বুঝতে পারেন যে বর্তমানে আজকের দিনের অবস্থা কী। এরকম রোদ থাকলে যে বাড়ির আঙিনায় কাদা আছে, মানুষের বাড়িঘরে পানির কারণে অনেকটা কাদা হয়ে গেছে, সেটা হয়তো দ্রুত কমে যাবে। তো সঠিক টাইমে এই রোদটা না থাকার কারণে অনেকের বুরো ধান নষ্ট হয়ে গেছে। কিতা? রসুন, আলু কত? আলু 25। দাম বাড়ি গেছে নি? চলের নি? গরমর মাঝে পলিথিন কেনে মাথাত? ভাই, গরমে তো অস্থির করিলার। তে পলিথিন দিলে তো আরো গরম অইবো। কিছুটা মানে দাম নিতে। বাতাসে আছে। ছাতি এটা লও, ছাতি। ছাতি এটা ওভার হয় না, ফটা পড়ে না। এটা লইলাও, পুরানা না মিলে না নি 100-150 টাকায়? কিনমু, কিনমু। ই রইদর মাঝে বেচলে নু সমস্যা অইবো, লইলাও এটা। হয়। তো যাই হোক, আমরা আপনাদের জন্য আজকের এই ভিডিওটি দিচ্ছি গোবিন্দগঞ্জ এলাকা থেকে। অনেক ভাই বন্ধুরা বলে থাকেন গোবিন্দগঞ্জ দেখানোর জন্য। আমরা আজকে এই গরমের মধ্যে ছোট্ট একটি ভিডিও দিয়েছি গরমের। এই ভিডিওটি আপনাদের ভালো লাগবে। আপনারা দেশ বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন আর সবসময় আমাদের ভিডিওগুলো মন থেকে উপভোগ করবেন। সেই প্রত্যাশা, সেই আশা রেখে এই মুহূর্তে বিদায় নেব আমি আমির হোসেন সাগর। বাস্তব ভিডিওগুলো পাওয়ার জন্য আপনারা আমাদের চ্যানেলের সাথে থাকবেন। আজকে হচ্ছে বাজার বার, মানুষ ধীরে ধীরে জমায়েত হচ্ছেন, অনেক মানুষ হয় এই বাজারে। বিশাল পয়েন্ট, রাস্তাঘাটের উন্নতি হয়েছে, তারপরও জ্যাম কমে নাই। চাচা, কিতা বা? চলের নি? গুয়ার দাম বেশি নি অখন? বাজার লামাইল আছিল নি? কেনে? চলের নি বিস্কুট উস্কুট? পানির সময় মানে বেশি চলছে না নি? তো যাই হোক, গোবিন্দগঞ্জের বাজারের যে অবস্থা আছে সেটা আমরা আপনাদের কাছে তুলে দিলাম। আপনারা গরম একদম সহ্যের বাইরে, প্রচুর গরম আজকে। এই কয়েকদিনের মধ্যে গরম বেশি না নি আজকে? খুব বেশি, আজকে খুবই বেশি গরম। গোবিন্দগঞ্জ পয়েন্ট এলাকা দেখেন প্রচুর মানুষ, গাড়ি, নার্সারি সহ সব ধরনের জিনিসপত্র পাওয়া যায়। আলমগীর আহমেদ, প্রবাসে থাকার কারণে 7 বছর হলো নিজের বাজার দেখতে পারি না। তো যাই হোক, আমরা তো মাঝে মধ্যে দেখাই, আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে থাকেন, গোবিন্দগঞ্জ বাজারের এই ভিডিওগুলো উপভোগ করেন। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। আমরা প্রবাসে যারা আছেন, আপনাদের জন্য কিন্তু এই ভিডিওগুলো করি। জন্মভূমি প্রাণের শহর সিলেট, আপনার এলাকা, আপনার বাজার আপনি দেখতে পারছেন না, আমরা সেই বিষয়টি আপনাদের কাছে তুলে ধরার চেষ্টা করি এক নজরে। এ হোসেন, প্রধান অতিথি হিসেবে উপস্থিত থাকবেন আলহাজ নুরুল হুদা মুকুট, প্রশাসক, সুনামগঞ্জ জেলা পরিষদ ও তিনি পয়েন্টে যাওয়া ঘুরিয়া যাবে। গরম বেশি লাগে, জানি তো। গরমর কথা তুই কইরে নি। কি গরম? এটা হচ্ছে 37 নং গোবিন্দগঞ্জ সরকারি প্রাথমিক বিদ্যালয়। এই যে গোবিন্দগঞ্জের রাস্তা অনেক বড় করা হয়েছে, আপনারা দেখে বুঝতে পারছেন আপনাদের সুন্দর এলাকা। প্রবাসে আছেন অনেকদিন থেকে, আপনারা দেখতে পাচ্ছেন না। এই সিলেটের ম্যাগাজিন টিভির মাধ্যমে আমরা সব সময় বিভিন্ন এলাকা, বিভিন্ন বাজার, বিভিন্ন রাস্তা, বিভিন্ন হাট তুলে ধরি। বাস্তব ভিডিও নিয়ে কিন্তু আমাদের খেলা মেলা। তাই আপনারা আমাদের বাস্তব ভিডিও নিয়ে খেলা মেলায় অংশগ্রহণ করুন। চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখুন। এক নজরে আমরা গোবিন্দগঞ্জের সুযোগেও কোন টেবিল। আমরা গোবিন্দগঞ্জের সব বিষয়ই কিন্তু এক নজরে আপনাদের কাছে ছোট্ট ভিডিওর মাধ্যমে তুলে ধরার চেষ্টা করছি। আশা করছি আপনাদের ভালো লাগবে। আপনারা প্রবাসে আছেন, হয়তো গোবিন্দগঞ্জের পয়েন্টের অবস্থা দেখেন নাই, রাস্তার যাও না সামনে। অনেক, অনেক ভালো জায়গা আছে। গোবিন্দগঞ্জ নগর ফজলিয়া ফাজিল ডিগ্রি মাদ্রাসা, আব্দুস সত্তার ডিগ্রি কলেজ সহ এই এলাকায় এই প্রতিষ্ঠানগুলো আছে। এবং রাস্তার যে অবস্থা, আমরা সেটা আপনাদেরকে দেখানোর চেষ্টা করলাম। নীলাদ্রি বাস, ছাতকের রাস্তা আপনারা দেখেন, এই পয়েন্ট কত সুন্দর করা হয়েছে। এর আগেও বেশ কয়েকবার আমরা আপনাদেরকে দিয়েছি, আজও দিলাম। দেওয়ান মীর আব্দুল খালেক রাজা, চেয়ারম্যান নড়াইল ইউনিয়ন পরিষদ। এর আগেও গোবিন্দগঞ্জ পয়েন্ট বাজার এলাকা আমরা আপনাদের জন্য তুলে দিলাম।